ইয়া আল্লাহ, অইছে রে, চিল্লাইও না মানষে। চিল্লাইও না। আমার সাথে চিল্লাইরা, আমার সাথে চিল্লাইরা, আমি তোমারে দেখো। ইয়া আল্লাহ, আস্তে মাত। আমি কিতা তোমার হউ হরি যাও না কেন? হ্যালো দামান, অপশন নি? কুত্তায় যেলা দৌড়তে, কুত্তায় যেলা দৌড়তে। সামনে যায় কুত্তি, কুত্তা, আর করে দি যায় কুত্তি। আমি কিতা হলা? হউ ফ্যামিলির ফুয়া আমায়। আমার আমি খান বংশর। ইখান, ইবার গাড়িটা ফাটাইলে, তৈল না, তাকি তৈল না, গাড়িটা ফাটাইলে। আল্লাহ, 2 ঘন্টা তো ওয়েট করো। এবার টান দাও। ময়লা টান দিস না বেটা। ইবার টান দে। দামানোর কথা। বন্ধ কর। দামানোর না। তো লাভ থাকে না। আমি পাগল হয়ে যাবো তো। মাথাত কাপড় দাও, মে। মাথাত কাপড় দাও। এই, আমি একদম টান দে। যাইতাম না, না। মাতরাম না করি, যেটা মন তো লাগাইছো। যেটা মন তো, তুমি চাও কিতা লাগিবে? আই দুইবার। ইয়াল্লা, ইয়াল্লা। ও, চালা দে, চালা মিয়া। ইয়া, তার লগে, চালা দে, চালাও। তার লগে চুপ করো। চালা মিয়া, ওই কেন মাতরাও তুমি, কেন মানে তুমি চাই দে? ইয়া আল্লাহ, আল্লাহর দোয়াই লাগে তোমার মুখ কথা। আমার বেটা চাই দে। আমার বেটা চাই। ভাই যাও। ভাই যাও, মুরব্বি মানুষ। তোমার টাটা পড়ে গেছে, টান তো। টাটা পড়ে গেছে, টান তো। মাথা, মাথা, মাথা। বেটা দিয়ে দাও। বেটা দিয়ে দাও। ওই যে, লামো, লামো। লামো, মিজাজ গরম, লামো। মিজাজ সব খারাপ। আমি ওখানে গাড়ি দিয়ে আইতাম আসতাম। মরি গেছে। কুনু কুনু নাই। মরা বাড়িত আইসাম নি। ও কুনু আইছে না। আল্লাহ, শরম। হ্যাঁ? বুঝো মান, বুঝো মান, বুঝো মান। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। ও বাবা, কত কুনু ঝগড়া ঘগড়া করছো নি? বড় গরম দেখা যায় রে। কার লগে ঝগড়া করতাম? আমরা কিতা ঝগড়ার মানুষ নি? আল্লাহ। জীবনে দেখছো ঝগড়া করতে? জীবনে আমরা দেখছো ঝগড়া করতে? আরে বাবা, তুমি যে ইয়া গরম অইয়া মাতরায়, ও কইরা। গাড়ি পাঠাইলা না, আব্বা, এর লাগি একটু রাগ করছি, বউর লগে রাগ করি করি, এটা মামলা ফুটির লগে রাগ করি করি। আমি গাড়ি তো পাঠাইতাম না। মাতবার দাও আমারে। জানো, তানোর মাথাটা গরম। তুমি গাড়ি খানটা পাঠাইলা না কিতা লাগি? আবার ওই দিন রাস্তা তুলাইলা তুমি। রাস্তা কিতা, রাস্তা, রাস্তা দেন চিল্লাই চিল্লাই আইছো। মাই গো, আমি তো আরো মনে করছি, বুঝছো নি, দামান্দে গাড়ি এখান লইয়া আইবা। ও না, চল, কেমন মাততাম নি আব্বা? ওটা না, আপনার ইনসাফ বিচার। না, না বাবা, ঘরো যাও, ঘরো যাও, ঘরো যাও। গাড়ি ভাড়া বাড়াইছো নি? ও বাবা, আমি দিরাম ভাড়া, তুমি যাও। গাড়ি ভাড়া দেন, যাও। এবলা। ইয়া আল্লাহ। যাও, যাও। যাও। তার লগে আমি রাগারাগি করছি, তাহলে আপনি, ইয়ো, তোমার ভাড়া কত? ও ভূত। 300, 350 টাকা দিন যে গাড়ি গেলে, এই যে বেটা, রাগ করছি আমি। আচ্ছা রে বাবা, যাও। আব্বা, ও শয়তান, হে নাই শুননি। ওই, ওই, বেটা, আইছুন, আইছুন, ওই। খালি হেলো কওয়ার লগে লগে উত্তর বুঝানি। আমার দাম আছে। আমরা আইতে সময় বাজাইয়া বুঝাইয়া লাগে ভাই, আব্বা, বুঝছেন না নি? আপনি মনে করতে পারেন আপনার দামান ছাগল, ছাগল। আসলে না, মন ফ্রেশ, মন ফ্রেশ দামান তো। চাইতাম না, ওরম ছিল না। আইও। বাবা, ভাই, তুমি রাগ করছো না, আমার দামান মাতলা। ও বাবা, ও ভাই, হুনো, বুঝছো নি? তোমারে কিতা যে কইতাম, বুঝছো নি? বেটা, মনে করো গাড়ির গাউ, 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 গাউ করতো। ভাড়া যত আমি দিলেই না তোমারে, বুঝছো নি? যাও, গি তুমি ধরো। ধরো, মনে কোনটা দিও না, হুনো। যাও। আচ্ছা, আর বাস না, স্যার, আমি বাজারো তুমি আইও। উঠো, গাড়ি ঘুরো। ঘুরো। আমি আমার দামানি ঘুরে লিয়ে বড় ব্যাপার না। বেটা, আইয়া আর বাড়ি বাতাস বেটা, এলো। অখন কিতা, কিতা বার্থডে বাদে অনুষ্ঠান, বড় অনুষ্ঠান। কানাডা দেখতাম না লন্ডনি দেখতাম? কানাডা দেখতা না লন্ডনি দেখতা, ইটার মানে কিতা? দামান লাগবো না নি বেগু? আম্মা লউকা। তাইন বিয়াত গেলে কি ফাঁক করি? আপনে খাউকা, আপনে খাউকা। দ, দ, দ। তোরে মুড়ি খাবাইয়া কিতা করতাম কথা? এমনে মুড়ি লাখান শুকাই গেছে একবারে। কত মজার মুড়ি বানাইছই। লউকা মাম্মা, খাউকা। না, খাউকা, আপনে খাউকা। শালা খা। কেনে, খাই না নি? ইয়া আল্লাহ, আম্মা, শরমাইরা কিতা লও? ওই, তুরা খাউকা। দুলাভাই, বাদাম থাকলে আমারে দিও। বাদাম খাইতে নায় নি? এমনে যে উগাইয়া খাটা অইছে, ইটা খেয়াল আছে? কালে কয় বাদাম খাইতে। আমার সালাম আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম, দুলাভাই। ঠিক আছে। আপনি ভালা আছেন? অফু। আমি কিতা কইতাম তোমারে? বারবার কইছি আমি আইতাম না। বারবার কইছিলাম না আমি আইতাম না। মাথাটা ঠান্ডা করো না, তোমার অনো বও, চেয়ার খানটা বও। আমার বউকা। আপনার বেয়াদব না, আপনি খাড়া থাকবার আমি বইতাম। আমি বউকা। নাসিমা, অত মজার মুড়ি। বুঝছেন? বাপর গুতে খাইছে না। বাপর গুতে খাইছে না। ইয়াল্লা, অইছে, মুখ কানটা বন্ধ করো তোমার। আপনার মুড়ি, আপনি খাও। এমনে তো পাগল নানি, আরো পুরা পাগল অইছে। ইয়াল্লা, বুঝছেন নি? মেন্টাল নায় নি। আম্মা, ওইটা কাম করলা আপনে? আমি কিতা তার হতিপুটিরে বিয়া করছি নি? ওই যে গাড়ি ফাটাইলা না? আমি টে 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 করি, যত বইয়া, স্ট্যান্ডো বইয়া। আর এখানে তো আপনার দামান্দে আইয়া তো হেজা হামাই গেছে পেটো, হেজা। হেজা হামাই গেছে মনে হয় পেটো। নাসিমা ফুল মেন্টাল, ফুল মেন্টাল। হ্যালো, ভাইসাব, মেন্টাল কারে কইলা? আর ভাইসাব। আফা, কারে কইলা? না, আপনারে কইছইন না তো। আপনার নাম আমার খালি আপনি মেন্টাল কেনে কইবা? তাও আমার সামনে? বেয়াদবি কইতে সামনে? রক্সি। গর্দনা রং ছিড়ি দিব। আপনার রং লাগাইলে আমার গর্দনা। ইয়াল্লা, অইছে। বেয়াদবি করি না জানো কইলাম। কি রং? আফা, আপনি বেয়াদবি করি না জানো। সরি। এরে, মুখ কানটা বন্ধ করো। কানটা বন্ধ করো তে। ও, বেশি মাতিলাম আমি। আমি আসলে তো রোগে ধরিলাই। বুঝছইন নি আম্মা? এর লাগি মাইনষে আমারে খারাপ মনে করে। রোগে ধরিলাই গো মাই। বুঝছইন নি? আপনার শরীর ভালা আছে নি? ওরে বাবা, ভালা আছে। আচ্ছা, ভালা তাহলে ভালা যাও। আমি রোগে ধরে মাতি না তো দুলাভাই। জি? আপনার না নি, কিছু খাই খাই সব বদলাম। কিপটামিটা বাদ দেউক্কা। কিতা করলাম? বুঝছি। কিতা করলাম, কিতা করলাম? ও যে আপনার হউর বাড়ি আইছে। বড় জোর রিক্সা অথবা সিএনজি। আর আমরা কিতা আইছি? কিতা আইছি? ডাইরেক্ট নোয়া লইয়া আইয়া বাড়ির ভিতরে হামাইছি, গেইটর ভিতরে। আফা, কিতা আইছইন আপনারা? নোয়া। জি? ওই তো, ও। আইয়া রাজা বাদশার মতো নাই নাস্তা করলাম। পেটর মুখে মাথা। আম্মা, আচ্ছা, ভিতরে কিতা হজম শক্তি কম নি গো মাই তোমার? আচ্ছা, সরি, তুমি বলেছি, বেয়াদবি মাফ করবা। হজম অইছে না, সবটা কই দিছইন। ইয়াল্লা, আমি কুনতা কইছি না রে বাবা। তে? কইছে তে, ইতার মাতার দরকার কিতা? ভাইসাব একটু হিসাবি, বুঝতে তো। চুপ করো। জি? আচ্ছা, হ্যালো। হে হিসাবি? না, না, হিসাব করিয়া চলবো না, কারণ কইয়া। ও সুমি। দুলাভাই? ভাইসাবরে ঘরো লইয়া যা, পেটর ভুকে চিল্লাইরা। কুনতা খাবাও। কেন, আমি উপাসি না কিতা? হ্যালো, আমি উপাসি না কিতা? উপাসি না, উপাসি। উপাসি খাই প্রমাণ তো পাইরাম। উপাসি খাই, আমি মুড়ি খাই। আমার না, তাই মুড়ি উড়ি খাই না গো, সোনা। আমি কুনু মুড়ি উড়ি খাই না, জিকাও করউক্কা। মুড়ি চাটরার মাঝে। ও বাবা, জি? চিল্লানির কাম নাই রে, তোমার লাগি আলাদা করি মাইজিয়ে সবতা রান্দা করি রাখছে। আমার আইটেম কিতা রানছইন আম্মা? মাংস টাংস সবতা আছে রে ফুত। ও আচ্ছা, আচ্ছা, আগো, হ্যাঁ, ফিল্টার খানি অইবো। শর্ট ফিল্টার অইবো। ও বাবা, ইনো অইতো না। আও, করো, করো। করো, করো। আও, আও। ছোট লোকি অভ্যাস গেল না রে। আও, ভিতরে আও। ছোট লোকি অভ্যাস রইল। আও। আচ্ছা, একটা জিনিস বুঝলাম না আমি তোমার, হ্যাঁ? ই পাগল যে চলাইরা কিতার লাগিয়া? হায় রে হায়। আফা, কে পাগল? না, না, ও এক মাত মাতরা, ও যে আমরার হনো। এরে, আও, এগুরে না নি। যাই না নি, জলদি আও। বুঝছি। বহুত দিনে চট অইছে। হে বড় পেটর ভুকে চিল্লার। হে কিতা ভাবছে? হে তো ভাবছে মনে কয় মাংস তরকারি তার লাগি আলাদা রান্দা অইছে। আর আমি যে খাইয়া অইয়া আইয়া আছি। আতো যে গন্ধ করে। নাস্তি মতো যদি ইখান হুনে যে তুমি আগে খাই নিছো, তাইলে তো বাট তরকারি বাটি উঠি আইনা ইটা মারি ফালাইবা। ওই, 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 ওই। না, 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 তে ঠিক আছে। খানা না যদি উপরে ফালায় না নি, তে মাথা শেষ আমার। এমনেও না নি, কত জাতর নারিং বিরিঙ্গর তেল ব্যবহার করাম, চুল উঠতো করি মাথাত। চুল নাই তো। বুঝছো? আরে, আরে। আচ্ছা। ইটা এক মাথাত মনে হয় নি চুল গজাইবো তোমার। গজাইবো, গজাইবো। মানুষর অত দিন ফিরে। ইগো তো অত থার ছিড়া, ইগুরে জোগাড় করছিলা কই? আমি বুঝি ইটা চিন্তা করি। আব্বা। ইটার লাগি যে আমি যে কইরা, আমার দামান অকলে খাইলাইছইন নি? ও, হকলর খানি শেষ। তুমি কই? আস্তা দিন থাকি তোমার কুনু খবর নাই। ও আল্লাহ, আমি কই অখান তুমি আমারে জিকা কররায় নি? তে? আমি ঘুররাম আমার কত টেনশনে। কিতা অইছে? অউ যে দুইও দামান আইলা। ইতা আবার বাদে কুনু ফিরে কাপড় না দিয়া আমি বইছি নি। কাপড় তো তারারে দেওয়া লাগে। ও, না, ই তো দেওয়া লাগবো, শেষ নি তোমার, পাও ধুইলাও। ধুইলাও। আর অউ যে দুইও ফুড়ি, দুইও ফুড়িরেও কিতা কইতাম, দিত না নি আব্বার পাস, আম্মার পাস, না, তারা আইতা নায়। তারা জামাই অকলর পাস। তারা, তারা। মা বাপ কুনবায় দিয়া কিতা কররা না কররা, কিলা টেকা পয়সা মিলাইরা, ইতা কুনু খবরও নাই তারার। ও, ইতা খবর তোমার ফুড়িন্তে রাখতো নায়। আমি তো আমার টেনশনে ঘুররাম, ওই দেখো, তিনটা জাগা চক্কর দিছি, তিন জাগা চক্কর দিয়াও আমি 20,000 টেকা মিলাইতাম পারছি না। আমি তো আমার টেনশনে ঘুররাম, তুমি খাবার চিন্তা কররায় নি আমার লগে? ইয়া আল্লাহ, ই কিতা কও? টেকা মিলাইতে পারছো না, তো মান ইজ্জতর ব্যাপার। এরে হুনো, ভুলেও ইতা ফুড়িন্তর কানো যেন যায় না, নাইলে দামান অকলতরে তারা হুনাইলিবো। আচ্ছা বুঝছি, ইতা আমি জানি, আমার দুইও ফুড়ির কারবার, ইতা আমি হুনাইতাম নায়। অখন অউ জিনিসটা আমি বুঝলাম না, ই জন্মদিন কিতা? হ্যাঁ? জন্মদিন কিতা আমিও তো বুঝলাম না। ইতা সব তো অইছে গি তোমার হুরু ফুড়ির কারবারে। ওই। ইগু অইছে গি যে ফাকনা অইছে, ইতা কইয়া মাতি লাভ নাই। এই তো তাই তো বেড়া লাগাইছে, হগুন্তরে ফোন দি কইছে, "ও আফা, আমার জন্মদিন অত তারিখ, আইও তুমি।" তাইন অত জামাই অকল লইয়া আইছইন, আইয়া তখন আমরারে বিপদে বানাইছইন তারা। বিপদে বানাইবা নাইতে, তোমার ফুড়িও মানি একবারে এমন এক সময় মানি জন্মদিন পালন কররা। আর আমার অখন টানাটানির সময়, অখন আমি কিলা যে কিতা করতাম, আমি নিজেও কুনতা ইতা কইলে তো অইতো না। যেলা নউক, টেকা পয়সা মিলানি লাগবো, এরারে তো কাপড় চোপড় দেওয়া লাগবো, বুঝো না নি? বুঝছি। একটা ব্যবস্থা করতে অইবো, ঋণ করো আর ধার করো, যেতা করো করতে অইবায়, বুঝছো নি? আচ্ছা, দেখি কিতা করা যায়, আটো। এই রে হুনো, যেতা কিনিয়া দিবার, কাইল দিলাইও, আর কিন্তু সময় নাই। যেলা ব্যবস্থা করতে পারো, করো। তোমার কথা বুঝা যায়, আমার পকেটো টেকা গিয়া ললিতাম। রাইত পুয়াউক, আমি দেখমু নে কিতা করা যায়। কথা কইলে হুনবো। বুঝছি। কি হয়? শার্ট। কি হয় ভাই? পাঞ্জাবি। এগু পাঞ্জাবি। দেখি, ইটা তো তুমি তাকে নীল লাগিয়ে নিতে হবে। ইটা করবে কেনে? লগে হলে তুমি দেখিলা রো। না, আপনি নৌকা আচ্ছা, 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 নৌকা, আচ্ছা। আপনারা নৌকা আছে মাঝে। আচ্ছা, রাগ করবা না, রাগ করবা না, মিলেমিশে দুইজনে দেখো। ও, জি। আপনার বাবাজিরে বুঝোকা, আমার বুঝান লাগতো না। ভাই সাহেব, জি। আমি ওগু দেখলাম যে হলুদ কালার হইলো গোলাপি কালার। জি। ঠিক আছে, এর লাগি আমি মানে ইয়ে করলাম না, চয়েস করলাম। তো এগু কিতা আমি ফিনবো না কিতা? আমি কিতা গোলাম না কিতা? তোমারে ফিন্দার কথা কেউ কম না রে ভাই। ও সাহেব, জিও না নি, একটু কোয়ালিটি। ও, আপনার কোয়ালিটি ভালা আছে, কোয়ালিটি ভালা। পাঞ্জাবি আছে, পাঞ্জাবি আছে, ও আর একটা কোয়ালিটি আছে, দেখুন। ইগু কিতা? ইগু শাড়ি। দূর যা, দূর যা। শাড়ি নিতে কিতা? চিন্তা করো কা। আমি কই রে, ও আই হুনো, ই আমার পরিচিত মানুষ, যেহেতু মনে করো কুন্তা মাতরা না, তাইন 2-2.5 ঘন্টা ধরি আপনারা খালি বাছাবাছি কররা, পছন্দ যদি লাগে না নি, শুনা বাবা নু, অইন্য দোকানো আমরা যাইমু নে, চলো। না, আব্বা, ইখান তো আমি বুঝলাম। বেবাটা করলে ইতা বুঝিনি। চিন্তা করার কাছে আল্লাহ ভালাই দে। শাড়ি লইলা আব্বা, শাড়ি লইলা। বেটি নি আপনে? শাড়ি যে লইলা? বিয়াদ্দব। ভাই সাহেব, ইগু প্যারিস নি কিতা? জি, ইগু প্যারিস। প্যারিস। ও আচ্ছা, আচ্ছা। জি, প্যারিস 1250 টাকা। ও, না, না, made in Paris নি? জি, made in Paris. ও, দেখি থাকো। আব্বা, ওগু পছন্দ হইছে। যে ওগু দেখউক্কা ভাই সাহেব, ওগুর কোয়ালিটি ভালা, গুণগত মান ভালা, আর আপনে ফর্সা আছইন, ই কালারটা আপনারে সুট করবো, ওগু দেখইন, মানাইবো ভালা আপনারে। ও না, না, ঠিক আছে, আমি সুন্দর মানুষ সবে কয় ভাই সাহেব, বুঝছো না? জি, হয়, মানাইবো। ও, ওই, আমি তো আলু চা, জালু চা লাখান নায় আমার। ইয়ার লাগে ক্রিম ছিল নি ভাই সাহেব? জি, হয়। ক্রিম মাইকা, ক্রিম মাইকা। আচ্ছা, জনাব, ইয়ো কিতা? ইউরোপ কান্ট্রি, লন্ডন, আমেরিকার, ইটা কোনো ব্র্যান্ডর মাল নাই না? জি, হয়, আছে, আছে। আছে, আপনারে দেখাই আমি দুইটা মাল। ওটা, ওটা, ওটা কিতা? ইগু আপনার অইলো গিয়া ইংল্যান্ডর, আপনার ওগু দেখাইছিলাম আপনারে প্রথমে, আপনার ভালা লাগলে দেখইন। ওগু লাগছে, আমার পছন্দ লাগছে। জি হয়। ও আর একটা কালার আছে, আপনার ভালা লাগলে দেখতে পারইন। বুঝলেন? ভাই সাহেব, এটা জি। গোলাপ হলে কিন্তু হলুদ কালার। ওগুতা কোনটা কিতা? জি, ভাই সাহেব, ইগু থাকি আছে একটুক ভালা অইলে, ইটা তো রেট বেশি ভাই সাহেব। আমি আনছিলাম, অনো আমার এক চেয়ারম্যানর ফুয়ার বিয়া আছিল, তান কারণ, তান লাগিয়া আনছিলাম। এখন তো দুইটা পিস মাল আছে আমার কাছে, দেখইন ইংল্যান্ডর মালর কোয়ালিটিও ভালা। একটা আপনার পড়বো গিয়া প্রাইস 7999 টাকা, আর একটা পড়বো গিয়া আপনার 8000 টাকা। ও, 8000 টাকা দে ওটা, ওটা দাও। দূর মিয়া, ধরো, 8000 মানে ইয়ে না। ওগু নও। তা তুমি নও, কিছু কথা পিন্দিলাও, আমার লাগে না। আমার লাগে না, আব্বা, তার বাপর কথা কিছু শুনছে না রে ভাই। তোমার বাপর কথা মানুষ তার বাপ বিশ্বাস করো, আমি তালুকদার বংশ। তার বাপর কথা। দূর যা, তালুকদার, তালুকদার ইজ্জত বাড়লে, বিয়াদ্দব পুরানোর। ও বাবা, হে পিন্দিলাও। ও বাবা রে, ও বাবা, বাবা। ধর, ওখানে 1 টাকা কম। মান, গল্লা টিয়া কুনানো, বাপর কথা মিলছে না। মানুষ, ও নয়। আচ্ছা, আচ্ছা, 1 টাকা বেশি না, আব্বা? ও, 1 টাকা বেশি লোক কি? আমি 1 টাকা ডিসকাউন্ট দিলাই মনে। Thank you, thank you. আপনারা কাউন্টারও বিল ওয়ালা। কাউন্টারও দেখো কি বিলটা পে করে লোক। না, না, ওরে বুঝা নেই। ইয়ো, বাবাজি, কত অইছে সবটায়? বাবাজি, সবটায় মিলাইয়া তো আপনার আইছে প্রায় 25,500 টাকার মতন। যা লইছইন তারা, সব তো, সবগুলো কোয়ালিটি ফুল মাল, মালর মানও ভালো। 25,500? 25,500 টাকা আইছে। ও বাবাজি। জি। ও ভাই, হুনো আমার কথা। জি, কউক্কা। আমার টাইন 15,000 টাকা আছে, বুঝছো নি? মাজন সাবরে অখান তো কউক্কা, বাকি কুনতা আমি পরে দিমু নে আইয়া। মাজন সাবরে যে কইতাম আপনার, অউ যে সব মালর টেকা কিতা আপনেও দিবা না কিতা? ওই, ওই। দেওয়া তো লাগবো বিল আমিও। এরা দুইজন অইলা গিয়া আমার দামান। পড়ার উপরে পাইছে না, দেখুন আমি বেশি খালি দামিটা তুকাই। জি অয়, ইগুন তুমার আপনার মাল বালা, আপনার ই দুইও আপনার দামান নি? জি অয়, জি অয়। ওহো, এই যে দুইও দামানও তো আপনার যারা বিয়াক্কল। ইয়াল্লা, আর কইন না। আর তুমার তারা তো কত সুন্দর কোয়ালিটিফুল মাল, তো ইয়ো দেখুন মান্দা কালার পছন্দ করছে। যাউক, আপনারে বাছাইছি আমি। আমি আপনার এই একটার দাম 700 টেকা আর একটার দাম 750 টেকা। ইয়াল্লা, আমি দিয়া দিছি, আর আপনার দামান অকলরে বুঝবার দেইন না আনো আবার। তারারে দামি কইয়া দিছি। বুঝছি, বুঝছি। ই কাপড়র হিলা দাম না? জি না, জি না, জি না। ইয়াল্লা, ইয়াল্লা। হাজার শুকরিয়া আল্লাহ দরবার, তুমি আমারে বাঁচাইছো রে বাবা। একটা আপনার অউ 750 আর একটা 700 টেকা আপনার ফিক্স প্রাইস। বুঝছো নি? আর এই যেগুলা কইছি আগে, এগুলো ঠিক নাই। ও আচ্ছা। তে সকালটা কত অইছে বাবাজি? সবটা এখন আপনার অইছে গিয়া আপনার 13,575 টেকা। ইয়া আল্লাহ। বুঝছো নি? ওগুনটা দাও করি ক্যাশো গিয়া বিলটা পেমেন্ট করিলাম। আচ্ছা, আচ্ছা। পরিচিত দোকান ভাই। ও নিজে বাঁচলাম। অন্য কোনো দোকানো গেলে তো আমার একবারে বুঝরায়? জি, তে ভালা থাকবা। দুইটা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাও, আগে বিলটা পেমেন্ট করি দিলাম। দিলাম, বিলটা। গুলা হয় না কিতা? ধুর যা, ধুর যা, ধুর যা। কুনানো আমি আর ধুই। হ্যাঁ? আমার হউর মানষর জাত নায়। ওই যে কলটা কাটছইন, ই কলে গুলা পানি দের না পরিষ্কার পানি দের, বিচারা ইতা, ছি, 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 এমন একটা জাগা। ইয়া আল্লাহ, হ্যাঁ? তুমি অনো নি? আচ্ছা, ই বাজু তুমারে আমি তুকাইলাম, তুকাইয়া পাই না। কিতা, কি? নাসিমার যে বার্থডে কার্ড তুমার মাইন্ডো আছে নি? না, না, মনো আছে তো, মনো থাকতো না কেনে। একমাত্র হালি আমি, কিতা বার্থডে যেবলা মনো আছে, বার্থডে যে গিফট দেওয়া লাগবো, অখান মনো নাই নি? গিফট কিতা দিতায়? ইয়া আল্লাহ, একটা পরামর্শ তুমার লগে করমু তো, কিতা দিতাম? বরাবর যেরা দিয়াইরাম, একটা পরামর্শ করি না নি আমি? এর আগে তুমার খবর লইতে অইবো, ওই যে গাছতলা তুমার দুলাভাই এগু, কম জাত কম নারীর পয়দা, ওগে কিতা দেয় আগে, হগু আগে দেখো, বুঝছো? ইয়ে লাত বড়াই লাত আমার কাপড়, দামি কাপড় আমার, হায় রে। মানুষ অইতা কুনদিন তুমি? যেন খাও না আগি দেও। ছি, ছি। এখন কম জাতর গরু। এ রে, খবরদার, বাপ তুলিয়া কুনু ধরনর সাউন্ড করবা, কইলাম না তো। হকলতা পাগলামি করলে অইতো নায়। আমরা এমন কুনু গিফট দিতে অইবো যাতে আমরা দুলাভাইর থাকি এক্সপেন্সিভ কুনু গিফট দেই। আর না, আমার বইনে আমার লইয়া টিটকারি মারবো। না, না, ই তো মুখ দেখানি যাইতো না, আমি বুঝরাম। আচ্ছা, ওই যে তুমি আমারে কিতা কইলা, পাগল কইলায়। আমার গেছে, তুমার গেছে কিতা আমারে পাগল লাগে নি? আমি কিতা পাগলামি করছি? আল্লাহ, ইও তো মাথা গরম করার কিতা আছে? আমি তো কথার কথা কইছি গো। কথার কথা কইছো, আমারে পাগল কই দিছো, নায় নি? অখন যদি তার, তুমার দুলাভাই থাকতো, তার সামনে কইতা, কিতা করলো নে? বউর গেছে গিয়া কইলো নে কিতা? তার বউয়ে তারে পাগল কইছে। অয়। আমি তো ইখান তো বুঝো। আমার কথা বুঝো। আমি তো তুমার লগে মেন্টাল না যে তুমারে আমি তারার সামনে কইমু পাগল, তুমি টাল, ইতা কুনটাও তো আমি না। আমি তো বালা মানুষ। তারার সামনে আমি তুমারে ছোট করমু নি, কেন তুমি কিলা ভাবলায়? তুমি আমার একমাত্র জামাই। মেন্টাল কে? ওই যে হে থাকতো। ও ছোট বড় বাচ্চা দিন থাকতো, তো কইলো, ও অখানও কইলো নে। ওই যে বউয়ে মেন্টাল কইছে। ও তুমি না বাংলায় মাতছি, ইংলিশে মাতছি। তারার সামনে আমি কেন কেনে কইতাম? তুমি তো আমার ওই যে জপটি বইটা বাইরায়। ওই যে জপটি বইটা বাইরায়। ওই ওটা কি বউয়ে জামাইয়ে জপটি বইটা পায়। তো? ও আল্লাহ, আমি তো তারার সামনে গিয়া কুনতা কইতাম না। এখন হুনো তো, মাত বাড়াইও না। গিফট কিতা দিতে হখান চিন্তা করো। আর না কিন্তু বাদে শরম পাইবা, ছুট অইবা, আমারে বাদে কুনতা কইও না গো সোনা। না, না, ইখান তো ঠিক কথা, ইখানো তুমি আমি কেনে দরবার করতাম, ইটা তো ঠিক আছে। আচ্ছা, অখন গিফট কিতা দেওয়া যায়, আগে খবর লইতে অইবো। হে, ও ছোট লোকর বাচ্চায় কিতা আগে দেয়, ইখান তুমার দায়িত্ব, তুমি খবর লও। আমি খবর লইতাম, আমি কিলা খবর লইমু? ও আল্লাহ মাবুদ, তুমার দুলাভাই, তুমি হালি, হালি আর দুলাভাই সম্পর্ক, তুমি যদি খবর লইতা পারো না, কে লইতো? আমি লইতাম ও আল্লাহ, হালি দুলাভাইর লগে আমার কিলা সম্পর্ক আছে নি, জানি আমি তার হকল খবর লইতাম। আমি ইলা পারতাম না, তাইন যে বাতিয়ারা শয়তান। ইটা ঠিক কথা কইছো, এগু ছোট লোক, কম জাত। ও, আমি ওই যে কম জাতর গেছে বিয়াটা দিলা কিলা? আমি যদি না নি, আগে যদি তুমার ঘরর দামান অইয়া আইতাম না নি, তো ছোট লোকর বাচ্চায় পারইন না ই ঘরর সদস্য, দামান অইতা, ই ঘরর, ই পরিবারর, বুঝছো নি? আর অই গেছি, তা মাতে এখন লাভ অইতো না। এখন আমরা ঘরো গিয়া পরামর্শ করি, কিলা আমার বইনরে বালা এক্সপেন্সিভ গিফট দিতাম, আমরা উপরের লেভেলো থাকতাম। আও ঘরো। আচ্ছা, ইনো কিতা করলায় তুমি অতদিন? আর দোয়াত আছলাম তো, আর দোয়াত আছলাম। ঘর তো তুমি বাড়াতে গিয়া। ই আরো ছোট লোকর বাচ্চা। না, কল কে দিছে? আব্বা। ছোট লোকে কাম করছে না। আটো। গুলা পানি। আরে, ও কিতা কইছো? ছোট লোক? গুলা পানি তো, তান দোষ নাই। আও। সব কিছু ছোট লোক। ওগো অভিমানী, তুমি ভুলে গিয়েছো, ভুলিনি তোমার কথা পড়ে মনে। তুমি আমি, আমি, কে করি আয়না বায় দেখা যায়। তুমি? তুমি নু কিতা? কিতা? আমি তো কই দি, আমার মোবাইলর গেলাসো আমার মুখ দেখা যায়, তো করে দিদি কি একটা ছায়া ছায়া দেখা যায়। বুঝছো নি? অমনে ধরছি না নি? আমারে দেখা যায় না। দেখছি, বাদে তো ক্লিয়ার অইছে। কষ্ট অয়। গুড়া বাদে ক্লিয়ার অইছে। কিতা? কার কথা মনে অয় তুমার? তুমার কথা। আমার কথা? ও, তুমার কথা অনো বইয়া বইয়া চিন্তা কররাম, তুমি তো তুমার দুনিয়াদারি লইয়া আছো। বুঝছো নি? কিলা বার্থডে করতায়, কিলা কেক কাটতায়, কয়তালা কেক কাটতায়, কথা চিন্তা ভাবনা করো। তুমি কিতা লইয়া আছো? ই কোটিখান খুলো না কেনে? তুমি কিতা আদিল কিলা ফিনছো নি, হে? এরে হুন। কয়দিন অইছে? এগু খুলো না কত থাকি? বুঝছি তো, বুঝছি আমি তুমার। সপ্তাহ পরে তো আমার বংশ টাইটেল জানো। আমরা যে ছাতা করি কায়দা ছাড়ি না, সুটকুট ফিন্দা বাদ দেই না। বুঝছো নি? সুটকুট ইগু গাত থাকতো অইবো। আর তুমার যে বনি জামাই, তুমার বনি জামাই যে আর হারামজাদা, কিলা আর? তুমার বনি জামাই গিয়া তো চলাচলিত হবে, আচার ব্যবহার কুনতা চিনি না। কিতা করবো? পাঞ্জাবি একটা ফিনবো, পাঞ্জাবির উপরে লাগাই আইবো কুট একটা, বুঝছো নি? আর ওই এক কুট না নি, 12 মাস ফিন্দি, বুঝাইতে পারছি নি? এর লাগি আমরা দেখো কি জাত লেবাস, sweet, coat, pant, এক জাত ম্যাচিং। অইছে, ইতা বাবর মাত ছাড়ো। এখন তুমার হালির যে জন্মদিন, কিতা দিতায়? কিচ্ছু চিন্তা করছো নি? কিতা? মরিনার? ওই, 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 আজকে তো মরিনার জন্মদিন। নানি? তে কিতা? সর্বনাশ। কেন কিতার লাগি আইছো? ওই, আমার মনো আছে, মনো আছে, আমি ফাউরি লিছলাম। আচ্ছা, ঠিক আছে। ইগুর জন্মদিনো তো দিলে তো একটু বড় আতে কোনটা দেওয়া লাগবো সপ্তাহ পরে। আমরা তো বংশ টাইটেল তুমি জানো। ইতার লাগি তো কইরাম, কিছু চিন্তা করছো নি কিতা দিতায়? চিন্তা মাথাত আছে, কিন্তু আমরার একটা অভ্যাস কিতা জানরায়নি, আমরা বংশর। আমরা বংশর একটা রেওয়াজ অইলো, আমরা উবে একে তলইমু, ডাইরেক্ট তলইমু। অইলে নইয়া বুর দেই না, বুঝছো? তুমি আগে খবর লইবায়, ও গোয়ালগে কিতা দে বিয়ার প্রাইজ, বুঝছো? আমি খবর লইতাম কিলাখান? তারা তো মাতের উত্তর না কুনতা। ও বাবা, যে কুলাখান কলে কৌশলে খবর লইতে অইবা। গোয়ালগে যেটা দিব, তার চেয়ে ডবল। বুঝছি। এখন খবরটা লইতো কে? এ ওখানো আমি কইয়া দেওয়া লাগবো নি? তার বেবনা থাকতো পারে আমার লগে, তোমার লগে তো আর নাই। তোমায় দেখো কিলা লাম্বা করি সালাম দে। তুমি ছোট বইনর জামাই হিসাবে গিয়া হাতাইয়া মাতাইয়া, বুঝছো না নি? কল কৌশলে খবর লইলিতায়। ওই, ওই, তুমি আমারে কইরায় হাতাইয়া মাতাইয়া তারার পেট থাকি খবর লইতাম। ওই, ওই। কিন্তু তারা তো যে চালাক, তুমি তারারে জানো না। আমি কুনু কিছু জিকার করাত গেলেও তারা বুঝিলাইবো। ইখানো ঠিক। কেন কইছো কথা খারাপ কইছো না, হে কিন্তু মানুষ খুব চালাক, বুঝছো? আচ্ছা, এর বাদে তুমি ট্রাই করো, ট্রাই করো, বুঝছো? চেষ্টা তুমি ব্যর্থ অইতায় না, চেষ্টা চালাইয়া যাও। কিলাখান চেষ্টা চালাইয়া যাইতাম, কুনু কিছু জিকার করাত গেলে ঘুম ধরি বই থাকে। বুঝছি, বুঝছি। দেখো, দেখো, মাতাই উতাই কোন লাখান কল কৌশলে খবর লইতায় পারো। যাও, যাও, যাও। যেটা করার ওটা। খালি চিনবায় আমারে। বুঝছি, বুঝছি। পড়লাম তো মহা এক মুশকিলর মাঝে বাসু। বাইরা ইগু তো গোয়াল। কুনতা বুঝতো নায়। না বুঝিয়া লাগাই দিবো আমার লগে কম্পিটিশন। আর কম্পিটিশন লাগাইলে তো আমি করলাম তা পারতাম নায়। লস অইবো। না অইতো নায়। তার লগে এর আগে বায়েস্ট অইতাম। হ্যালো, হ্যালো, ভাই সাহেব। ইয়া মাবুদ, কিতা, জাঙ্গি কিতা? কিতা, ইবা জরুরি কুনতা তো ইয়াই? না, জরুরি কিতা দিতাম, এমনে আইলাম। আচ্ছা, আচ্ছা, আচ্ছা। সপ্তাহ পরে অইলো না নি? আপনে আমি অইলাম বাইরা। ঠিক আছে না? কিতা? কিতা ঠিক আছে নি? তুমি ব্যবহার জানো নি মিয়া? ব্যবহার দেখছো না? কুনু মতে বিয়া এখান করিলিছো আর সুটকুট পাইছো হউর বাড়ির আফিনটা, বুঝা যার কত জমিদারর ফুয়া অইগেছো। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। দুলাভাই। কোন ভাই? ইয়াল্লা। আমার কথা বুঝো। সইবার নাম নাই, গাদা দিন না জানো। সপ্তাহ পরে আপনে আমার বাইরা, বুঝছো? আমি বালা ব্যবহার জানি না। ঠিক আছে? আমি বালা ব্যবহার জানি না। এর বাদেও আপনারে আমি যেখান কইতাম চাই, আপনে আর আমি এই যে পরিমাণ কম্পিটিশন লাগাইছি, যে পরিমাণ কম্পিটিশন কররাম, আমরার হউর বাড়ির বর্তমানে এই যে অবস্থা না রে, এখন যদি আমরা কম্পিটিশন থাকে, তে কিন্তু লসটা অইবো আপনার আর আমার। কার লস অইবো? আপনার আর আমার। দিও তো। আচ্ছা, আপনার লস অউক না লাভ অউক, ইটা আপনার ব্যাপার, আমার ব্যাপার নায়। আমার লস অইতো কেনে? তে লস অয় না নি ভাই? অউ দেখউক্কা যে নাসিমা, আমরার হালির বার্থডে। এখন বার্থডেত আমরা গিফট তো ছোট দেই। আপনে দেখইন না তে কিতা গিফট দেই। ইয়াল্লা। আপনে দেখইন, আমি কিতা ফকরানির ফুয়া নি? ইয়াল্লা, প্লিজ। আমি কিতা ফকরানির ফুয়া নি? পয়সা। ও তো আপনে, আবার আপনে বড় লোকি দেখাইতা। বড় লোকি দাম আপনে দেখাইনি। আমি কিতা আমার হালিরে কিতা দিমু কি না দিমু আমি জানি মিয়া। আমি জানি। তোর ওটা ট্রেনিং নেওয়া লাগবো নি? কিতা কইতেছি রে? হালিরে কিতা দিতাম? হালিরে কিতা দিতাম? আমার দিকে আর তুমি। আমি দিতাম না তো। হ্যাঁ? আমার লস অইবো, আমি দিতাম না। ফকির কুনানোর। তুমি আর দিবা কই থাকি মিয়া? হ্যালো, ভাইসাব, ভাইসাব, ইয়া, দূর। দূর রে বাবা, ছাড়ো। আচ্ছা। ছাড়ো, ছাড়ো, আমার কথা বুঝুক্কা। এখন আমরার একমাত্র হালির জন্মদিন। আবার ফেসায়। আপনে দিবা গিফট একটা, আমি দিমু গিফট। আমি দিমু না কিলা? বুঝছি। আমি তো ফকরানির ফুয়া। আল্লাহ, বুঝছি তো। হ্যাঁ? আপনে দিবা আর আমি দিতাম নায়। আমার কিতা মান সম্মান ইজ্জত থাকবো হউর বাড়ি? হায় রে ভাই, আমার কথা তো আপনে বুঝুক্কা। এখন আমার লগে আপনে কম্পিটিশন করি, আপনে গেলাগি কিতা? হীরা দোয়াত। দিমু তো, যাইমু তো। ও। আপনে যদি হীরা দোয়াত যাইন, আমি চাইমু আপনার চেয়ে উন্নত দিতা। ও, মুক্তা দেওয়া যাবে কি? আমি দেখবো মুক্তা থাকি আরো জহরত কিছু আছে নি দেওয়ার মতো। লসটা কার? আপনার আর আমার। ইটা অবশ্য ঠিক। তে অউ লস তনে কিলা বাঁচতাম, অউ চিন্তা করউক্কা, অউ প্ল্যান প্রোগ্রাম করউক্কা। তা অবশ্য ঠিক কইছইন একটা। না, তুমারে দি বিশ্বাস নাই রে ভাই। তুমি আমারে কইবা অলা, আর করবা তুমি হলা। বাদে দেখা যাইবো তাইর বার্থডের দিন আমি খালি হাতে, শূন্য হাতে। মান সম্মান ইজ্জত আমার যায় যায়। অউ অবস্থা করিলিবায়। ইয়া মাবুদ ভাইসাব, সকলতাত বেইমানি করলে চলবো নি? আর আমরা দিতাম না কে কইলো, আমরা তো দিমু। তবে অত দামি নায় আর কি, যেমন হাসি মিশি কিছু সোনার জিনিস দিমু, দিও চলে। হাসি মিশি সোনা বা কিতা? আল্লাহ, দোকানও বুঝছি না নি আপনে। কুনু রকম সোনা আর কি, বুঝছো? যেমন হালকা সোনা দিয়া, যেমন এক 4 আনা বা 3 আনা সোনা দি, কানর টেম দুইটা বানাইন না নি? মনে করো আমি অলা আনিলাম। না করি। আর আপনে বাদে গলা সহ বানাই আনিলতে। জি না, জি না, জি না। আমারে ডুবাইবার লাগি। দিও বাইরা একলগে যাইমু সোনার দোকানো। গিয়া এক লগে এক মাফর, এক ওজনর সোনা অর্ডার দিমু, দুইজন এক লগে পকেট তনে পয়সা দিয়া, এক লগে আইনা গিফট করমু। তখন আর কেউ তনে কেউ বেশি নায়, কমও নায়, সমান, কম্পিটিশন সমান। বুঝছো? আপনার কথা জাগাত থাকবো নি? 22 ক্যারেট বুঝইন নি? আপনার কথা জাগাত থাকবো নি? 100%। 22 ক্যারেটর উপরে দেখছইন নি আর গ্যারান্টি দেওয়া যায় না কুনতা। 22 ক্যারেটর মতন জাগাত থাকবো। ঠিক আছে, আমি রাজি। আলহামদুলিল্লাহ। হুদাউ মাইনষে কয় আপনার বুদ্ধি নাই। কে কয় আপনার বুদ্ধি নাই? আপনার তো বুদ্ধি ঠিকউ আছে, আপনে সেবর খান ঠিকউ বুঝইন। আপনে আবার কুনে মাতলা কেনে? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইটা আমি যাইতাম পারি না। ভাই, আপনে হিবায় যাইন না যে। আপনে পিছেদি যাওয়ার দরকার নাই। সপ্তাহ পরে অইছে গিয়া আমরা বহু দিনে দিও ভাইরা। দিও ভাইরা একত্রিত অইছি। একটা মায়া মহব্বত আছে। আগে কুলাকুলি করো। আপনে আত আনতে বাকুর বার দো তো। ওই। কুলাকুলি কিতা একাতে করুন মিয়া? ইয়া মা, তিলাক দুদিন হইতে তো সপ্তাহ ডবল ডবল করা লাগবে আপনার লগে। আত মিলাও। আচ্ছা, এখন অইলো এক কাজ করুক্কা, ও সিদ্ধান্ত, আপনে করুক্কা, আপনার ইয়েরে লইলুক্কা। ও। আপনার যে আজ ডালির কথা। জি, জি, তারারে লইলুক্কা। জি না, তারা দিও বইনর লগে নেওয়ার দরকার নাই। কেনে? তারা দিও ও, আরো সুতরামি করা না কিতা? ইয়া আল্লাহ, ভাইসাব। তারা দিও বইনরে যদি লগে নেইন আপনে, তারা তো আমরার প্ল্যান প্রোগ্রাম জানিলিলো। ও, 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 তারা, না, সরি, তারার লগে আমরার মাঝে মধ্যে টুনটুনটা লাগে না নি? ও, বুঝছি। জামাইর বউর মাঝে তো একটা ফিকশন হয়। তখন কুটা দিব। কোয়ার দোকান। আমি তো যেটা আজ যাই। আউক্কা। হাসি মিশির সোনার দোকানো যাওয়া লাগে। ইয়াল্লা, আইউক্কা, দুলাভাই, আইউক্কা। ও বাবা, ও কিতা লাগে রে বাবা, বুঝছো নি? যায় ঝামেলাটা, বুঝছো নি? তুমি তৈয়ার করলায় রে বাবা। আব্বা, এটা ঝামেলা। যায় ঝামেলা তো, আটটা। না, না, এটা যায় ঝামেলা। একটা মাত্র আমরা হালি। আমরা যদি থাকা অবস্থায় যদি একটু হালকা জিম করি না, বুঝছেন? বুঝছি রে বাবা। ওই বিয়া শাদী দিলে আর সুযোগ পাইমু নি। জামাই বাড়ি থাকবো, কোন দেশো থাকবো না, কোন থাকবো। আব্বা, কেন তো আমরা তো কোথাও না। সকল সুন্দর তো হইলো নাসিমা। তাইর মনো কতখান আনন্দ ফুর্তি লাগে, দেখউক্কা এই অনুষ্ঠান আমরা করা। ভাই সাহেব, মাতিছি তো, আমি মাতলাম তো, আমি একটা অনুষ্ঠান উৎসবে তো আমরা সকলে এখানে হই। ওই, আমার ফুড়ি তো মাশাআল্লাহ খুব খুশি, আমি তো খুশি অইতাম পারলাম না। কেনে আব্বা? আপনে খুশি অইতা পারলা না কেনে? আব্বা, আপনার কথার মাঝে যেমন কিতা একটা ফুরা ফুরা গন্ধ মিলে। ওই, ওই। কিতা বিষয়? ইয়া আল্লাহ দুলাভাই, তুমি তানি কুন তামশা শুরু করি দিলা, কও চাইন। একটু পরে প্রোগ্রাম শুরু অই যাইবো, ইতা মাত মাতি এখন মুড নষ্ট করি লাভ আছে নি? আব্বা, তুমি কও চাইন। ওই, ওই, ইখান তো ঠিক কথা। আর তারা দুইজনর কথা কইস না। তারা দুইজনর অভ্যাস তো লেবু কচলাইয়া তিত্তা করা। আফা, তারা কইবা না। কার অভ্যাস খারাপ, ইতা সবে বুঝরা মনে মনে, তোরে এই, দুলাভাই, জি? ভুলিলা নি? ও, না, না, ঠিক আছে তো। সোজা অইয়া বও। আব্বা, আপনার মন কেনে খারাপ, ইটা তো কইলা। ইয়া মাবুদ, আসলে তো তুমি দেখা যায় বড়ইও। 100 বারি মাতিকার মাথা লাগে না করার পরেও মুখে কেন বন্ধ করি বই থাকো না, নিরাই সিরাই। ভালা লাগে না তামশা। আচ্ছা, তে এই প্রসঙ্গ বাদ দেও না। ও, আচ্ছা, বাদ দেও না। ইয়া আল্লাহ, তুমি যেন হকল অনো বই থাকলায় নি। ইবায় নু কিতা বেলুন সেলুন লাগাইছো, ইতা সব পড়ি যার খুলিয়া খুলিয়া। আমার বোকা, বোকা। ইতা পড়ি গেলে সমস্যা নাই। কেকটা আনামত আছে নি? না, ওই রে বাবা। না, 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 আমি রাখছি ফ্রিজো হারাইয়া, আনামত আছে। আম্মা, মোমবাতি কিতা জ্বালাই উলাই দিছে? ও, মনে করছেন মাত নাসিমা অইলো গিয়া আমরার কান্দাত রইলো, যার জন্মদিন, মোমবাতি জ্বালাইলে তো তাইও জ্বালাইতো। জি, আচ্ছা, ঠিক আছে, ঠিক আছে। কিতা মানে? আর ই কিতা কারে কইরা আপনে? হরির লগে ঢং করইন নি? জন্মদিন অইলো গিয়া হালির। কিতা তাই কিতা মাতইন আপনে? আচ্ছা, আচ্ছা, তে ঠিক আছে, আমরা গিয়া জ্বালাইমু নি। ইয়া মাবুদ, তুমি আবার তে না ফেসাইরায় নি? তুমি আসলে মানুষটা কিতা আমারে একটু কইবায় নি? তুমি কিতা চাইরায়? ও সুমি, বন্ধ কর গো মাই। ও বাবাজি অকল, আইও, ও বাবাজি যে কিতা হাজাইছো, ওটা শেষ করিলাও আইয়া অনুষ্ঠানটা, আইও। দেরি অই যার রে ফুত। নিয়া যদি মাত শুরু অইছে, তা না করিয়া অনুষ্ঠান শেষ করো। অইছে গো মাই শালা। কর তোমারে আমি। ও, আচ্ছা, আচ্ছা, উঠো, উঠো। উবাও আছে। জি। আবার উঠি গেলে পাগল অই গেলা। কইয়ে মনো গিয়াও আমরা দিতাম। গিফট কিচ্ছু দিতাম না, আমরা একমাত্র হালির বার্থডে। জি, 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 জি। ইনো গিয়া দেওয়া মানে অনো দেওয়া তো সমান, কিন্তু তো আর আমরা সকল আছি। আমরা ফ্যামিলি সব আছি। সমস্যা নাই। গিফট দেওয়া শুরু করো। তো ঠিক আছে তো। আমরা অবশ্যই ঠিক আছে। দোকা, দোকা। জি। জি। শুরু করো। ও, না। শুরু করো। ঠিক আছে, ঠিক আছে, কোনো অসুবিধা নাই। ধরো, বাবু। কানোর দুল, নানি? ধরো। আচ্ছা, আচ্ছা। আম্মা, ইয়া, সোনার কানোর দুল। সুন্দর আছে গো মাই। খুশি নি নাসিমা তুই? যে সুন্দর সোনার। দুলাভাই সোনার না নি দুল? যে সুন্দর। ও, হুরুকা দুলাভাই। হ্যাঁ? আউয়ানির মাত হুনউক্কা, ও দুলাভাই সোনার নি, কোনোদিন সোনা ছাড়া কিছু দিছি নি? ইবার না কম দিছি দুলাভাইয়ে। ইটা আপনে ভালা বুঝবা, ইটা আপনে ওই বদলাইছে, বদলাইছে নি? কিতা? ও, না, না, এক লগে, এক লগে। আচ্ছা, যাই হোক। দেউক্কা, আপনারটা দেউক্কা। দেউক্কা। বইন নাসিমা, ভাইয়র সামান্য উপহার, বেশি কুন্তা দিতা পারলাম না ভাইয়ে। ও একটা গলার চেইন, ভাইর পক্ষ তনে। আর ও অইলো কানর দুল। কানর দুল তো সুন্দর। ভাই আবার তুমার অন্যান্য দুলাভাইর লাখান কিপটা নায়। বুঝছো? ভাই সামান্য উপহার। খুশি নি? খুশি নি? খুশি, খুশি। এটা ভালো। এটা ডিফারেন্ট, ডিফারেন্ট। না, বুঝছি। নিজরে বেশি চালাক মনে করেন, তাই না? ও, আচ্ছা। আম্মা, আপনে এনে কইতাছেন নি? ও লোকা, আব্বা কান্দে যাত্রা। নেক্সট ইয়ার বড় পাইবা, বড় গিফট পাইবা নেক্সট ইয়ার। বুঝছো নি, নাসিমা? ভাই, বড় ধরনের কোনো পুরস্কার দিব তোমারে নেক্সট টাইম। আমার খুব পছন্দ। কতখান দিছইন আপনে? ই আর কতখান? ওজন কতখান? যাও, দুলাভাই। যাও দিছি, পাবলিক প্লেসও দিছি। এ দুলাভাই, গিফট তো আমি দেওয়া শুরু করলাম, শেষ তো করছি না, শেষটা আমারে করতে দেইন। সম্মান দিয়ে দিব, বুঝছেন? গলার সাথে করছে। দেবো না? আরে, খুলো। কিতা মাত্রা? ওই, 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 খুলো, খুলো। খুলো। আল্লাহ মাবুদ, কত জাগা কত খের খেরাইলাম, আইজ পর্যন্ত কেউ তলে ফালাইতে পারছে না। কিলা লাগে নাসিমা? সুন্দর। ওগু বানাইছি, তুমার লাগিউ বানাইছি। তুমার মনির গলাত দিয়া দিলাম, সুন্দর লাগে নি? তুমার বড় দুলাভাইর লাখান নায়, পাথর উথর হারাইয়া ওজন বাড়াইয়া আনিয়া দিলাম, অত মোটা দেখা যায়। সুন্দর লাগবে না? অনেক সুন্দর তো। কত সুন্দর। কিতা থাকে, কিতা করে, হ্যাঁ? এরে হুনো, কোনোদিন কোনো মাথা নত করছি না, বুঝছো? আমরার বংশর একটা রেওয়াজ আছে, আমরা উবে একে তল অইলে নয়াপুর দেই না। দয়া করি কেন আমার ইজ্জত মারিও না, গলার ওসা করলো। প্রোগ্রাম শেষ অইলেও ডবল পাইরা, ডবল দিলাম। হাছা কইলেন? কুলো না। কুলো না। কিতা দুলাভাই? কানাকানি করইন কিতা? টেকা লাগলে নৌকা টেকা, মার্কেট থাকি আনিয়া ঢুকাই, খরচ কররা কিতা লাগি? জি না, জি না, খরচ নাই। মানুষে খালি হালি লই বানাই লই আইও না, আমরা লই আই না। নাসিমা, তুমার হিজ দুলাভাইয়ে যা দিছইন, তার ডবল। তুমার লাগিও বানাইছলাম, তুমার বইনর গলা দিয়া একটা টেস্ট করলাম, কিলা লাগে। দেখো চাই, তুমারে খুব সুন্দর স্যুট করবো, মানাইবো বালা। হ্যালো, আপনার ওজন কতখান? আমার ওজন দি কিতা করতায় রে ভাই? ওই কতখান আপনার ওজন? কিতা লাভ আমার নাই তো না। কলজা কত বড়? আপনার কলজা কত বড়? হ্যালো, আপনার গিলা কলজা থাকি এর চেয়ে বেশি ওজনর চেইন আনছি তো, আছে তো? খুলো চাই। কি জাত নাইস লাগে। 6 হাত লম্বা কো খুলো। কিতা মাতরা, মাথা তো ঠিক। মান সম্মান ইজ্জত। খুলো। সমস্যা নাই, তা দেওয়া। বাপ রে বাপ, আধা কেজির উপরে। এই ধরো, ধরো। আজকে আমার যে খুশি লাগে। আধা কেজি ওজন। সোনার গিফট পাইলাম, আম্মা, যে সুন্দর। তোমার এই দুলাভাই, ইয়ো না সুন্দর না নি? নাসিমা, তোমার গিফট পাওয়া এখনো শেষ নাই। কারাই তো পাওয়ার কথা। সুন্দর লাগে না, আম্মা? আরো বহুত আছে। এরে, এরে। কুলো, কানর অগুন দেও। ইয়া আল্লাহ, বাবাজি, ইটা কিতা লাগাইছইন আপনারা? দেও না। ওই তো আম্মা, কথা দিছইন। তরস্তে, তরস্তে, আম্মা, তরস্তে। দেও, দেও। আত কই, তোমার আত কই? আত কোনটা দি? বাবা, নাসিমা, বালা, নাসিমা তো। বালা খুলো। ও, দেও। আম্মা। কি জাত নাইস। বালা খুলো। নাইস। কল্পনা করতে পারো না। বিউটিফুল। ওয়ান্ডারফুল। নাসিমা। ও বাবা, কি যে সোনা গয়না আমার ফুড়িরে। আব্বা, আব্বা, খাঁটি রূপা, খাঁটি রূপা, উনকা। নাসিমা, please. Hello. Please. Hello, ভাইসাব, আপনি নাসিমা। পরে কথা আপনার লগে। মোবাইল। ও, তোমার আব্বা, এই সোনা টাচ ফোন, 48,000 দিয়ে লইছিলাম। মোবাইল, দুলাভাই, আমারটা কিন্তু মোবাইল। দুইটা, টাচর লগে বাচ্চা আছে। এটা সিম নাই, সিম নাই। হারামজাদা। হারামজাদা বুঝছে না, কার লগে হাতাহাতি দিছে। কত বড় বেয়াক্কল। যে বেটা বাথরুমো গিয়া এক জোরে কুতানি মারে না, পেট খালি অইযিবো। হে আইছে আমার লগে কম্পিটিশনো। কম্পিটিশন। তা আরো আইছত নি? আমার বুদ্ধি গেছে, পাত্তাও পাইছে না। কিতা কও তুমি? কিতা ব্যাপার? আমি যে বাইরারে গোসা দিছি, কাট মারছি। আমি খুশি আনন্দে ফুর্তিয়ে আসতে আসতে আমি একলা ফিট অইছিলাম। আর তুমি দেখি অমনে তুম্বা ফুলে বই থাকলায়। কিতা ব্যাপার? তুম্বা ফুলাইয়া আমি বইমু নানি? কথা কিতা আছলো? হকলর লগে বেইমানি করো নি? ইয়াল্লা, ই কিতা কথা? আমি কিতা বেইমান নি, বেইমানি করতাম? তুমি আমারে কিতা মনো করছো? কিতা? তুমি সুমির জামাইরে দেখিয়া ঠকাইলিছো, ইতার লাগি তুমি কিতা মনো করছো? তুমি আমারে ঠকাইলিবায়? তুমারে আমি ঠকাইতাম মানে, অউ যে একটা মাত মাতলা বিয়া লাগবা। তুমি আমার বউ, তুমারে ঠকানি মানে তো আমি নিজে ঠকা খাওয়া। একটা কথা আছে যেনে, উপরেদি ছেপ ফালাইলে নিজর উপরে তুমি আমারে ঠকাইছো না? কিলা ঠকাইলাম, কও চাই? ঠকাইছো না? না। অনুষ্ঠানো তুমি আমারে কিতা কইছো? কিতা কইছো? কইছো, "আমার ইজ্জত খান বাঁচাও। সোনা বোন, তুমি আমার ইজ্জত খান বাঁচাও। অনুষ্ঠান বাদেও তুমি তুমার গয়নাগাটি পাইলিবায়।" কই, আমার শরীলো গয়নাগাটি আছে? আমারে তো লারি বেটি বানাই রাখিছো। জামাই থাকতেও আমার লারি বেটি লাগে। Please wait, please wait, ফাইদে। বাড়ি খাতে যাইবা তো। বাড়ি? বাড়িত গেলে তো তুমি আর দিতায়ও না। তুমি আমার সোনা গয়না যেটা নিছো, ইটা রিটার্ন করো। অউ মুহূর্তে রিটার্ন করো। আর নাইলে কিন্তু অবস্থা খারাপ অইযিবো। নেও বা, যার লাগি করলাম চুরি, হে কয় চুর। এই জাগাত যদি আমি কম্পিটিশন করিয়া বাইরা বাইর লগে টিকতাম পারতাম না, কম্পিটিশনো যদি আমি আরি যাইতাম, তখন মানষে কিতা কইলো নে? কইলো নে, "শায়লার জামাইয়ে চলা চিনে না, শায়লার জামাইয়ে ব্যবহার চিনে না, কেউরে কুন্তা দোয়া দই গিফট চিনে না।" তুমার অমু দুর্বদনাম অইলো নে। ও, আমার ইজ্জত সম্মান গেল না। ওই, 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 কত বুঝিলিছো। তো, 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 জাক্কাস কইরা মারি, জাক্কাস কইরা একটা চা বানাইয়া লইয়া আও, এরে, এরে, দুধ না, Lipton, Lipton, Lipton চা লইয়া। কড়া লিকার অইতো। ওই, ওই, কড়া। তুমারে কে কইছলো? ইয়ে। তুমারে কে কইছলো? কে কইছলো? কে কইছলো তুমারে? কে কইছলো? তুমারে কে কইছলো? কে কইছলো? কে কইছলো? কে কইছলো আমার গয়নাগাটি নিতা? গয়নাগাটি নিতা, হ্যাঁ? গয়নাগাটি নিয়া বেটা। এরে, কই গেলা তুমি? ওরে বাপ রে বাপ, তুমি অনো আইয়া বইতাছো নি? কিতা মন খারাপ নি? এ আমার লগে পল্টি লইব। এ মনে করছে মনে হয় আমারে শরম পাওয়াই দিব। পাওয়াইছে নি শরম? কিলা লাগছে? কত দামে কত দাম বুঝাইছি নি লোক? চুপ! চুপ! একবারে চুপ! বুঝলাম না। নাসিমার বার্থডে পরে তুমার রবিশ খারাপ অইলো কেনে? রবিশ তো খারাপ করছো তুমি। আমি কিতা করলাম? আমার রবিশ তো ভালা আছে, তুমি আমার মাথাও তো পুরা নষ্ট করিলিছো, কিতা লাগি গেছলায় বলো দেখানি? আচ্ছা, আমি কই। মান সম্মান ইজ্জত গেল গিয়া নে। ও, কিতা মাতো তুমি? মান সম্মান আমি চিনি। ঠিক। কম্পিটিশন করার গিয়া যেন আমার হকলতা খুয়াই আইছো, এখন আমার ইটা দেও বার করি। জামাই যে জাগাত আছে, সবটা পাইবে। আমার জামাই দরকার নাই, আমার সোনা গয়না দরকার, আমার আতর বালা কই। আমার গলার দুই দুইটা হার আছে, দুই ইয়াল্লা, ইয়া, ছোট লোকর বাচ্চা শুনিয়া, ছোট লোকর বাচ্চা শুনিয়া। মোটা মোটা খানা তুলা। দুশমন আছে এরা তুমি। আমি জামাই, আমার উপর ভরসা রাখো। ফুয়া কম, কইছিলা না, তাই বার্থডের পরে আমার হকলতা দিবা, এখন বার করি দেও। আল্লাহ, কিন্তু সর্বনাশ ময়দান। বাড়িত যাইবার তো আমার এই পাগলামি করে। কিতা কইলে? বাড়িত গিয়া তুমি আমার সোনা গয়না দিবায়? এরে, হুনিয়া রাখো, আমার লগে চালাকি কম করো, আমার লগে চালাকি করিয়া কুনু লাভ নাই। যতবিল না তুমি আমার সোনা গয়না আনিয়া দিছো, আমি তুমার বাড়িত যাইতাম নায়। আউয়ারে খাউয়ার চাউদি বুঝ দিরায় নি, বাড়িত নিয়া তুমি সোনা গয়না দিবায়, হি? কুনতা বুঝলাম না গো, যেলা রবিশ দেখাই যায়, হি? শরম থাকি বাঁচলাম যত অত, নায় নি? আর ইতা কারে দিছি? তুমার বইনরে তো দিছি। একটু ধৈর্য ধরো, তরস তো। দিরাম তো, বাড়িত গিয়া দিরাম। বাড়িত গিয়া দিবায় না নি? বাড়িত গিয়া তুমি কিলা দিবায়? আল্লাহ মাবুদ, যেকুনু এলাখান দি দিমুনে, দরকার তুমার যদি জরুরি মনো অয়, কিছু বেচিয়া দিমুনে। তবে দুশমন আছে, চিন্তা করো। আসাইও না। ওরে বাপরে, আমার জরুরি মনো অয়, আমার আত খালি, গলা খালি, আমি ইতা ফিনতাম না নি। আশেপাশে মাইনষে দেখলে কিতা কইবো? মানে জামাই মনো কুনু কাম করে না, বেকার, বউরে কুন্তা ফিন্দাইতে পারে না। আল্লাহ। আমার জিনিস, আমার কত তুমি বলো কি দেখান গেলাই কিতা? ছোট লোকর বাচ্চার গেছে মান সম্মান যত মান সম্মান ফিরাইয়া আনছিলাম, আবার দেওয়াই লিরা তুমি। মান সম্মান যেগুলা ফিরাইয়া আনছো, আমার লাইলে দিলাও। বাড়িতে তুমি কিলা দিবা? ধৈর্য ধর, ধৈর্য ধর। রাগ করো। এরে, হুয়াগি মাতলা, যতবিল না তুমি আমার সোনা গয়না আমার রিটার্ন দিছো, আমার বালা দুইটা, আমার আতর চুড়ি, যদি রিটার্ন না দাও, কিন্তু খুব অসুবিধা অই যাইবো, কইয়া দিলাম। ই বইন কার, মার পেটর বইন তো। বইন আমার। বইন আমার, তোর কি আমার হকলতা আমি দেখি দিলাম না কিতা? হালিও আমার। মাই গো মাই, কি হালি হুয়াগি। হালি লাগি যে ও তোমার, তুমি তোমার জিনিস দিতে, আমার জিনিস কিতা লাগি দিছো? আচ্ছা, আমি কইলাম কারণে দিছো। দিমু কইলাম তো, দিমু তো কইলাম। পরে কি হলো? বেটাগিরি কম। আমার জিনিস কিতা লাগি দিছো? ছোট লোক। ছোট লোক কিতা? ছোট লোক কিতা? ছোট লোক কিতা? ছোট লোক, ছোট লোক, ছোট লোক, ছোট লোক, ছোট লোক কিতা? কারণে? আল্লাহ। কোন কারণে তো বেটাগিরি, আল্লাহ। আমার সোনা গয়না দিয়া বেটাগিরি, বড় লোকি, উনকা মাইলে নে ওরা। এমন এক মানুষে মারছে রে, এমন এক মানুষে মারছে, কেউরে কইতামও পারতাম না, সইতামও পারতাম না। যদি এলাকার কুনু ফুয়া অইতো, আর না বাইরে অইতো, অত সময় উচমাইনে গোসলা টানে, ঢাকা মেডিকেল আনায় মাদ্রাজ আর ফাটাইবা না, আমারও মাদ্রাজ যাওয়া লাগে কি না। বেদনা রে, বেদনা রে। কি জাত বাদাম দিছে রে, লুলাই দিছে, লুলাই দিছে। উঙ্গা বেইমান রে বেইমান, কথা দিয়া কথা রাখছে না। খাইছত নি বাদাম, দেছত নি, কত জানে কত চাও। লইছত নি চট? চট তো একলা লইছি আসলে না। এটা ছোট লোক বে। ফাইভ ফালাইছে না নি? চট তো আমি একলা লইছি না। তোরেও দিছে তোর বউয়ে না নি? উরা দিছে, রুন্দা দিছে। লোকর বাচ্চা, তোমার কারণে তো ঘটনা ঘটলো। কোনোদিন ফুলের টুকা আমার বউ। মাদ্রাজ যা, কি স্পট ফালাইছে। আমার দল লইলে কোনো স্পট নাই। এই দেছাইন, অবাদি লেউ বারর নি? বারর, বারর বাপ, ফাটি যার, ফাটি যার সম্পূর্ণ। আমার দল লইলে কোনো স্পট নাই। তুইও তো কম জাত কেনে? চিট করলে কেনে তুই আমার লগে? কিতা চিট করছি? না রে, আমার তো নাই, নাই। আমারে লুলাই লিছে গো। লুলাই লিছে? ওই। ইয়াল্লা, তোর তো স্পট তিনটা রে। আমার তো একটাও নাই। আল্লাহ বাঁচাইছে। নাই। কোনো স্পট নাই, এমনি বিত্রি মাইর খাইছে। ইয়াল্লা, লীলা ফালাই দিছে রে। আমার হন স্পট ফুটে নাই, লীলা ফালাই দিছে। আমার নেই। আয়না দেখি যা। দাগ নি আমার? আয়না দেখি যা। স্পট ফালাইছে নি? আয়না দেখি যা। আয়না দেখি যা। ইয়াল্লা। এই, বে তুই করি মাতাইরাম, বাইরা। বাইরা, বাইরা একটা মহব্বত থাকতো। আপনে টাপনে করি মাতাইতাম। আপনে টাপনে ইতা ভুলি গেছি। বুঝছো, তুই তোর খাইছলতর কারণে। তুইও তো কম জাত কেনে। এই কামটা কেনে করলে? চিটটা কেনে করলে? হে? কেনে বে? বেইমানি? এ বেইমানি কিতা করছি রে আমি? কোন বালা বেইমানি করলাম? আবার কয় কিতা বেইমানি করলাম? আবার কয় কিতা বেইমানি করলাম? শৈল সিয়া তাইছে। হে? বেইমানি করছো না নি তুমি আমার লগে? কিতা? হে? কথা কিতা আছিল? কিতা কথা? সমান সমান গিফট দিতাম। ওই, ওই, কথা। সমান সমান তো লইলাম। কথা। সমান সমান তো দিলাম। তে গলার ইটা দেওয়ার দরকার কিতা? হাতা ধরি। ও ভাই রে ভাই, তুমিও এক দুরা মাতলে খামাই পড়ি রে। হে? আমি ইলা বড় দুলাভাই। আমি বড় দুলাভাই হিসেবে আমার উপরে দাবি একটু বেশি নাই। ও আমি দিলাম বাদে ও সোনার চেইন। বড় দুলাভাই হিসেবে তোমার বেশি দাবি, ইগু চুক্তি করছিলে আমার লগে? ইগু চুক্তি করছো নি তুমি আমার লগে? মরি যা। এক জায়গার ডবল পড়ি গেছে রে, ডবল, ডবল। অখন বুঝ, মজা বুঝ, হ্যাঁ? এই কথা যদি জাগাত রাখতে, হ্যাঁ? তাইলে তোরও এই অবস্থা অইতো না, আমারও ডিসপ্লে চেঞ্জ অইতো না, বুঝছো তো? হ্যাঁ? ওই রে ভাই রে, ওইখানে এখানে হাছা কথা কইছো রে ভাই। মারাত্মক একটা ভুল করছি রে ভাই রে, মারাত্মক একটা ভুল করছি। সব জায়গাত আসলে, সব জায়গাত নানি প্রতিদ্বন্দ্বিতা করা ঠিক নায়। ঠিক নায়। দেখো, প্রতিদ্বন্দ্বিতা করিয়া তুমি আর আমি অইলাম গিয়া ভাইরা ভাই। ভাইরা ভাই। আমরা যদি দুইজনে যদি প্রতিদ্বন্দ্বিতা করি, তে চলবো নি? চলবো নি? ও যেমন এক জায়গাতে এক প্রতিদ্বন্দ্বিতা করলাম, কইরা দুইজনর লস। এই মাইলে নরা ভাইরা ভাই। আজকে বাদাম খাইলাম। বাদামটা নিজেও খাইলে, আমারেও খাবাই লইলে। ওই, ওই, ওই। না রে ভাই, এরে, আজকুর পর থনে তুমি আর আমি ভাইরা ভাই। আমরার মাঝে কুনু কম্পিটিশন নাই, কুনু প্রতিদ্বন্দ্বিতা নাই। দুইজন ভাইরা ভাই হিসাবে চলমু, সমানভাবে দুইজন চলমু। ঠিক আছে। আজ থেকে আমরা, না রে, না রে, না, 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 ভাইরা ভাই। তোমার লগে, তোমার লগে আর আমি সরাগতি করতাম নায়। তোমার কথা আমি আর হুনতাম নায়। তুমি আগে ওলা মিঠা মুখে আমারে মাতিছিলায়, মাতিয়াও কিন্তু আমার এই অবস্থাটা করলায়। নিজেও লাঞ্ছিত অইলায়, আমারেও লাঞ্ছিত করলায়। ইয়াল্লা ভাইরা ভাই, আর মিস অইতো নায় কইলাম। এখন কথাবার্তা জাগাত থামো, বুঝাইতা পারছি। এখন যদি আমরা দিও ভাইরা টক্কর বন্ধ করি না, তে আরো লস অইবো দিও জনর। লস তো খালি তোমারও না, লস তো বেশি লস অর আমার হউর আর হরির। ওই, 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 না, ইখান ঠিক আছে রে। তোমার লগে টক্কর দেওয়াতে আমি কুত্তা পাগল অই যাই, নিজরে কন্ট্রোল রাখতাম পারি না মিয়া। ওই, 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 না, তুমি খালি আঙ্গুল দাও, খালি আঙ্গুল দাও। ওই, না, ইখান ঠিক আছে রে ভাই, আমরা হউর হরির লস অই যার, বুঝছো? তারা আমরার এই কম্পিটিশনো পড়িয়া না, তারাও যা পয়সা লস করে। কিন্তু তো আমরা বুঝার উচিত আছে। ও, বুঝা উচিত আছে, অখন বুঝলেই বুঝ। আচ্ছা, অখন তো রে বাবা, ইতা বাদ দিলাম, টক্কর বক্কর বাদ। আর কাম নাই, তুমি আর আমি নানি ভাইরা ভাই ইয়া নানি, সুন্দরভাবে চলি। সুন্দরভাবে চলি। আমার ওরা তো মাইর খাইয়া সুন্দরভাবে চলতাম। তোমার লগে আমার টক্কর চলবো। যে জায়গাত বউরা তো মাইর খাইলিছি, তোমার লগে আমার টক্কর চলবো। বিসমিল্লাহ। তে তোমার লগে টক্কর চলবো। ইয়া!